একটা জিনিস শেয়ার করমু আমি এখন। ওই কিছু কিছু জাগাত, আমি বেশিরভাগ তো কাতারি এরিয়ার ডেলিভারি করি, তো প্রায় সময় মিলে সামান বাইরে রাখে যারা ডেলিভারি, বিশেষ করে আউটসাইডে যারা চলাফেরা করে, গরমর সময় ডেলিভারি কাজ করে, তারার লাগি রাখে বাইরে। কেউ কুলার আছে কারো, আবার ফ্রিজ আছে, ফ্রিজও রাখে। তো এখন আমি পাইছি এক বাড়ির সামনে, এগুলা সবার লাগি একই উন্মুক্ত, খাইতে পারবো যে সাহেব। কার একজন রাইটারে শুনানো, আর ও লেখা তুলছে, কিতা লেখছে, বাংলায় কোনো লেখা নাই, ইংলিশে, হিন্দিতে, আরবিতে লেখা। ভাই, কিতা রাখছে দেখি, টেস্ট করিয়া দেখি। টেকা উকা লাগতো না, এগুলা তৈছেও আমরার মতো মানষে খাইতা। জুস বানাইয়া থইছে। অবশ্যই ও বাড়ির মানষে থইছে নি না অন্য বাড়ির থইছে, কিতা আছে। অন্তত পক্ষে খুব ভালা এক কাম করছে, দোয়া পাইব। ও আইছে আর সবাই খায়। ইনো রিকোয়েস্ট করিয়া থইছে খাওয়ার লাগি। You can give. ও, পরিষ্কার করিয়াও রাখার লাগি। প্লেসটারে নোংরা করতা না, ওখানেও লেখা দিছে। কিছু কিছু বাড়ি পড়তাম না, এবারে মুখে নাই। এটা তো আইস পানি, পানি একটা। মানুষ এরা ও গাড়ি মারি আইছে, ওটা মুদির হইয়া তাই যে ইঞ্জিনিয়ার হইব, হেও খার, আর আমরা তো ডেলিভারি বয়। শরমর কিচ্ছু নাই রে ভাই, ও। কারণ আমরা তো এই দেশে গরিব না হইলে ইতা দেশো আই না।